오늘은 코를 고는 아이에게 감별해야 할 5가지 질환에 대해 이야기해 보려고 합니다. 아이가 코를 고는 경우 단순한 습관일 문제일 수도 있지만 때로는 중요한 질환의 신호일 수 있습니다. 그럼 어떤 질환을 감별해야 하는지 함께 알아볼까요? 안녕하세요, 하지욱입니다. 오늘은 코를 고는 아이에 대해 알아볼 건데요. 그냥 넘어가면 안 되는 중요한 질환들이 있을 수 있습니다. 그럼 어떤 질환들을 감별해야 할지 함께 알아보겠습니다. 준비되셨나요? 첫 번째, 수면무호흡증. 수면무호흡증은 아이가 자는 동안 호흡이 일시적으로 멈추는 질환이에요. 이 때문에 깊은 잠을 못 자고 낮 동안 피로감이나 집중력이 저하를 겪을 수 있어요. 잠자는 동안 코를 심하게 골아요. 자다가 숨을 멈추는 것처럼 보여요. 밤에 자주 깨요. 낮 동안 피곤해하고 졸려해요. 감별 포인트로는 아이가 자는 동안 숨이 끊기는지 관찰해 보세요. 낮 동안 아이가 비정상적으로 피로해하거나 집중을 하지 못하는지 확인해 보세요. 두 번째는 비염입니다. 비염은 코 점막의 이상 염증으로 발생하여 알레르기 반응이 원인이 될 수 있고, 코가 막히고 콧물이 나오며 재채기와 가려움증이 동반될 수 있어요. 코를 자주 문지르고 긁어요. 코막힘이 지속돼요. 그리고 콧물이 많이 나와요. 재채기를 자주 합니다. 특정 계절이나 환경에서 증상이 악화되는지 확인해 보세요. 알레르기 검사를 통해 특정 알레르기 원인을 확인해 보세요. 세 번째는 편도 비대입니다. 편도가 비정상적으로 커져서 호흡을 방해하는 상태예요. 주로 감염 후에 발생할 수 있고 코를 심하게 골게 만들어요. 입을 벌리고 자는 습관이 있어요. 목이 아프다고 해요. 자주 목감기에 걸려요. 그리고 감별 포인트로는 아이의 편도가 비정상적으로 커져 있는지 확인해 보세요. 자주 목감기에 걸리거나 목이 아프다고 호소하는지 확인해 보세요. 네 번째는 부비동염입니다. 부비동염은 부비동에 염증이 생기는 질환으로 코막힘, 콧물, 두통 등을 유발할 수 있어요. 부비동염이 있으면 코를 골게 될 수 있답니다. 지속적인 코막힘이 있어요. 누런 콧물이 나와요. 얼굴에 통증이나 압박감이 있을 수 있어요. 두통이나 피로감이 있어요. 감별 포인트로는 지속적인 코막힘과 누런 콧물이 있는지 확인해 보세요. 얼굴 통증이나 두통이 있는지 확인해 보세요. 다섯 번째, 마지막으로 아데노이드 비대입니다. 아데노이드가 커져서 호흡을 방해하는 상태예요. 코를 고는 원인 중 하나로 자주 나타나요. 코를 심하게 골아요. 입을 벌리고 자는 습관이 있어요. 자주 코막힘을 겪을 수 있습니다. 코로 숨쉬기를 힘들어합니다. 아이가 자주 입을 벌리고 자는지 확인해 보세요. 자주 코막힘을 겪는지 확인해 보세요. 자, 이렇게 코를 고는 아이에게서 감별해야 할 5가지 질환에 대해 알아봤습니다. 아이가 코를 곤다면 단순히 넘기지 말고 주의 깊게 관찰하여 필요한 경우 소아과 전문의와 상담하는 것이 중요합니다. 오늘의 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 더 궁금한 점이 있으시면 댓글로 남겨주세요. 다음 영상에서 또 만나요. 감사합니다.